얘들아 엄마 갔다올게 포징아 엄마 인사해줘야지 엄마 사냥 갔다올게 안녕 포니야 안녕 엄마 갔다올게 사고치지 말고 알았지 포우야 엄마 갔다올게 동생들 물지 말고 옳지 마일로 엄마 갔다올게 얘들한테 하악질하지 말고 옳지 또 어딨지 토르야 토르야 갔다올게 우리 토르는 간식봉다리고 뜯지 말고 알았지 레아야 엄마 갔다올게 레아는 비닐 뜯지 말고 알았지 샤넬 어디갔지 샤넬 샤넬 안고 샤넬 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 엄마 갔다올게 샤넬은 그냥 이쁘게 있어 알았지 안녕 다했다 샤넬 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 한글자막 by 한효정